หลังจากที่เฮาลงคลิปไปว่าอยากไปเมืองนอก ผลตอบรับก็คือตกเครื่องบิน ซื้อปี้ยนต์บ่ทันทุกคน บ่ได้ไปนำเพิ่นซ้ำ เพิ่นให้อยู่เฝ้าสวนยาง ให้เจ้าตากยางซะก่อนเด้อมื้อนี้ เดี๋ยวมื้อหน้าข้อยสิพาไปนำ โอ้ย ได้ยินจั่งซั้นแล้วก็ฟ้าวแล้ว ฟ้าวไปตากแผ่นยางให้มันแห้ง แผ่นยางเปียกเพิ่นบ่ให้ขึ้นยนต์นำ เดี๋ยวน้ำมันสิหก กลิ่นมันสิออก มันสิเหม็น เดี๋ยวฟ้าวตากให้มันแห้งซะก่อน เพิ่นมาเทื่อหน้าสิได้ฮับเอาเฮาไปนำ เพราะฉะนั้นมื้อนี้เฮาก็ต้องไปตากยาง อยากสิบอกว่ายางมื้อนี้บ่ค่อยออกเลย ลมนิ่งๆ เด้ แต่ว่ามันฮ้อน อากาศมันบ่เย็นคือแต่ละมื้อ มื้อนี้ก็เลยได้หน่อยทุกคน ได้ยางหกถัง เป็นแผ่นมาแล้วก็ 80 กว่าแผ่น เมื่อก่อนยางหกถังเฮ็ดได้ 90 แผ่นพุ้นเด้ แต่ว่าปัจจุบันนี้เฮ็ดไปเฮ็ดมาเหลือ 80 กว่าแผ่น แล้วก็มื้อนั้นที่ลิงลงคลิปลงไป ที่ว่ายางมันนานแข็งหั้นนะทุกคน มีหลายๆ คนเนาะ เข้ามาคอมเมนต์บอก ใส่ปูนขาวแหน่ ใส่เปลือกหมากมังคุดแหน่ คืออยากขอบใจหลายๆ เด้อจ้าที่บอกสูตรน้ำกรด แต่ว่าลิงยังบ่ทันได้ลองเฮ็ดเลย ยังใส่น้ำกรดสูตรเก่าอยู่ อาจจะเป็นเพราะมื้อนั้นอากาศมันเย็น มันก็เลยนานแข็งโต มาสองสามมื้อนี้อากาศบ่ค่อยเย็นปานใดหั้นนะ ผสมไว้แป๊บหนึ่งก็แข็งโตแล้ว แต่ถ้าอากาศมันเย็นมันนานแข็งอีก ลิงก็สิลองเบิ่งสูตรน้ำกรดที่พี่ๆ แนะนำ แต่ว่าตอนนี้ยังใส่น้ำกรดสูตรเก่าอยู่ และมื้อนี้ก็เป็นคืนที่สองแล้ว เดี๋ยวมื้อแลงเฮาก็ได้นอนเต็มที่ เฮ็ดเวียกสวนยางก็สิเป็นจั่งซี้ ได้นอนเต็มที่อยู่คืนหนึ่ง สงสัยมื้อแลงนี่สิได้ผัดเผ็ดไก่แล้วทุกคน ยามพากย์เสียงนี่จักเป็นจั่งใด โตทางซ้ายก็คัน โตทางขวาก็คัน โตทางหน้าก็ยังมาคันอีกแหม เบิ่งแหม เบิ่งแหม นอกจากสิมีปัญหากับเครื่องบินที่ซื้อปี้ยนต์บ่ทันแล้ว ต้องมีปัญหากับไก่กับกาอยู่ในเฮือนอีก จักว่าสิได้จับต้มแล้ว ไผสิกินต้มไก่รายงานโตเด้อ